Ok, chuẩn bị xưa này đó khăn ấy bà vợ chụp khăn xa chỉ thằng mày mà nó kết hai chỉ mình một bát style hay thằng này một bát style năng bằng hai này đó khăn ấy pi vị thi thìยังvới cả jailbreak ទៅលើទូរស័ព្ទដៃ iPhone របស់យើងដែលមាន version ចាប់ពី 12.3 រហូតដល់ 13.4.1 បាទអញ្ចឹងនៅវីដេអូមុនមួយបាទស្លាប់បានបង្ហាញអ្នកនរគ្នាហើយអំពីរបៀបដែលយើងធ្វើការចែកប្រាក់នៅទូរស័ព្ទដៃ iPhone របស់យើងដែលមាន version iOS 12.3 រហូតដល់ 13.4 បាទឥឡូវនេះកម្មវិធីចែកប្រាក់ទូរស័ព្ទដៃ iPhone បាន update version ថ្មីហើយ version ថ្មីនោះអាចអនុញ្ញាតឲ្យយើងធ្វើការចែកប្រាក់ទូរស័ព្ទយើងបាទទូរស័ព្ទយើងដែលមាន version ចាប់ពី 12.3 រហូតដល់ 13.4.1 ផងដែរបាទអញ្ចឹងហើយវា support ជាមួយទៅនឹងទូរស័ព្ទដៃ iPhone ដែលមាន version ចាប់សំទោសដែលមាន model ចាប់ពី iPhone 5S ឡើងមករហូតដល់ XS Max បាទអញ្ចឹងយើងអាចធ្វើការចែកប្រាក់បានបាទអាចធ្វើការចែកប្រាក់បានដោយប្រើប្រាស់កម្មវិធី check run បាទហើយយើងត្រូវតែមានកម្មវិធីជំនួយដើម្បី boot check run ហ្នឹងចូលក្នុង computer ដើម្បីធ្វើការចែកប្រាក់ផងដែរអូខេអញ្ចឹងកុំឲ្យខាតពេលតើគេធ្វើយ៉ាងម៉េចនោះបាទសូមតាមដានជាមួយការបង្ហាញរបស់ Mobile Star ដូចតទៅអញ្ចឹងដើម្បីអាចចែកប្រាក់បានអ្នកនរគ្នាត្រូវតែធ្វើការ download និង install នៅកម្មវិធីចំនួន2បាទដែល Mobile Star នឹងដាក់ link នៅក្នុង description ឲ្យយើងធ្វើការ install download និង install បាទទី1គឺ Ballerina ហើយនិងទី2គឺ Transmake បាទហើយមួយទៀតនោះគឺដើម្បីអាចធ្វើការចែកប្រាក់បានអ្នកនរគ្នាត្រូវតែមាន file ទី1ត្រូវតែ download នៅ file មួយដែលមានឈ្មោះថា RAN USB បាទ Intel បាទ RAN USB ហើយមួយទៀតគឺ check run V0.10.1 បាទនេះគឺជា version ថ្មីរបស់វាបាទ version ថ្មីរបស់វាបាទអញ្ចឹងពេលយើងធ្វើការ install នៅកម្មវិធីពីរនេះហើយនឹងមាន file ទាំងពីរនេះហើយ file នេះក៏មកស្តាំដាក់នៅក្នុង description ដើម្បីយើងចូលដើម្បីទៅទាញយកដែរបាទពេលយើងធ្វើការ install កម្មវិធីពីរនឹងហើយនឹង download file ទាំងពីរនឹងហើយបាទអ្នកនរគ្នាត្រូវតែមាន USB flash បាទ USB flash ហ្នឹងគឺទំហំ 4G ឡើងទៅដើម្បីឲ្យវាទលាយហើយយើងធ្វើការ flash នៅ file ហ្នឹងចូលទៅក្នុង USB នឹងបានលឿនបាទ USB flash បាទបន្ទាប់មកយើង connect វាចូលបាទយើង connect វាចូលនៅជាប់ជាមួយនឹង computer របស់យើងទៅអូខេបាទ connect វាជាប់ចឹងហើយបាទបន្ទាប់មកយើងធ្វើការបើកកម្មវិធី Ballerina នេះដោយមកស្ដាំលើវាហើយចុចយក administrator run as administrator បាទបន្ទាប់មកចុចយើងចេះមកអូខេពេលវាចេញមកអញ្ចឹងហើយកន្លែងនេះវាស្គាល់ដោយស្វ័យប្រវត្តិនៅ local USB drive flash drive របស់យើងបាទអញ្ចឹងយើងឃើញវាស្គាល់ស្វ័យប្រវត្តិបន្ទាប់មកយើងចូលទៅកាន់កន្លែង select image នេះដើម្បី select នៅ file image គឺ RAN USB ហ្នឹងឯងយើងចុចលើ select មកបាទបន្ទាប់មកយើងចូលទៅនេះជ្រើសរើសទីតាំង file របស់យើងទៅបានទុកបាទខ្ញុំទុកលើ desktop អញ្ចឹងខ្ញុំចូលទៅកាន់ desktop បន្ទាប់មកបាទចុចរើសយក RAN USB Intel ហ្នឹងឯងចុចលើវាមកហើយ open បន្ទាប់មកយើងចុចយកពាក្យថា flash ហើយយើងធ្វើការរងចាំដើម្បីឲ្យ flash ចូលទៅក្នុង USB របស់យើងអូខេវាដំណើរការបានសម្រេចហើយឥឡូវនេះវាកំពុងតែ update file របស់យើងអូខេវាធ្វើការ flash បានជោគជ័យហើយបាទបន្ទាប់មកយើងធ្វើការបិទនៅកម្មវិធីនឹងសិនទៅអូខេពេលយើងបើ flash បានជោគជ័យហើយយើងមើលកន្លែងកម្មវិធី check RAN version 0.10.1 នេះ
bà bây giờ download máu về chỉ là cái nạn zip file thế chẳng nằm bay ai pra về bán dương từ lìa về máu bà đã chạy từ mouse nam lưu viết bà hay giờ extract here bà chẳng về việc extract hai về trên là folder đã miền mô tả content ok content được như ấy bà chẳng là trong content nó nhưng ai bà mở bán vì miền Mac OS miền resource miền info bà chẳng bà về là nhưng phương ca believe folder năng hỏi bà believe folder năng hỏi nhưng cho tất cả thì transmit rồi chọn mouse nam lưu vía hay giờ run as administrator hãy chọn yes ok chọn yes máu hay dùng trăm làm bài ở về làm na cá và chỉ vì chi tiết cái hãy tự tỏ mới dân chọn giờ bị thở rằn ok bây giờ dương mouse nam lưu vía chọn giờ open máu vía tranh bị thả run USB tranh dương chọn lưu vía máu và chọn lưu vía máu còn lại nhà này dân mơ lựa application dân chọn lưu vía máu dương đừng khơi nhà folder chồng luôn bói để miền zone chọn cầm buồn chọn pi zone chọn cầm buồn chọn cầm muối zone chọn cầm buồn chọn cầm bảy chọn pi đó và dương cho tất cả folder muối làm bài với cả lục hình thành bằng ảnh ok lục và lục hình thành bằng muối máu thế và top máu dương ở tiền hình thành đó cho nó cái nòng folder muối này và tiền máu và hai dân châu từ folder một tiết và bài thực ca lục content và phổ việc chơi content chắc thế và lục máu và chắc dân thực ca lục tầng bay nâng tới content chắc chắc và hai tiền nhà content thay mày đại và tiền content thay mày đại cho máu và mỗi tiết và lục chào tới chọn mouse nam được viết do delete hay do z và hai tin content tham mạch đạo ok chắc nhưng phương trong ban thôi rồi hết nhưng bắt đầu bình tới và to máu dương phương cả restart computer bảo dương đồng bởi phương cả boot và phương cả boot kè bản chất dương chọn lựa power option hay giờ bị restart màu bên nút computer bảo dương mình chạm làm thuộc cả restart restart dương chọn lựa escape key là keyboard bảo dương nắng và chọn về máu đầm bay cho từ căn BIOS option bảo dương ok trong phút computer đã là mình ai với cả boot UEFI file bán và dương thử cho từ lựa F đầm bấy với cả setup từ lựa BIOS setup of việc và chẳng cho F máu và phần chỉ dương mình toàn bán set đấy và bên lúc viên là tranh option ở dương với cả set và BIOS năng ảnh ok BIOS năng ảnh và bây giờ tranh trang máu dân do này là lạnh advanced đấy ok và to máu dân do cái lạnh boot option ok boot option đấy làm bài với cả cầm nọt là cả boot bảo vệ ok và trắng dân sợi về máu về prao roke máu và trắng cái lạnh ní và dân active từ lơ bia thằng on chắc và dân trâu trang máu và boot mode và nè cái lạnh boot mode này dân cho mà đo cái lạnh boot mode ní dân phơi ca chơ vía và phơi ca chơ vía rồi cho mà đo năng hái dân cho enter máu nè hai dân phơi ca select vía nó select vía và select vía trắng dân select do UEFI file và to máu cho enter mà hay và to máu nè về select lên biệt thà subnet
dương chọn giờ sập năng máu đại chọn enter là vía thế chọn giờ enter là vía vàต่อមកកន្លែង UEF file file នេះយើងអាចយើង select លើវាចឹងមកហើយចុចយក enter មកហើយយើង scroll ទៅរកពាក្យថា USB hard drive អូខេ USB hard drive ហ្នឹងបាទតែចុចលើវាសារ៉េសញ្ញាព្រួញពណ៌ខ្មៅនេះឲ្យចំវាមកបាទហើយយើងចុច enter បាទចុច enter បាទអានេះសូមបញ្ជាក់ផងដែរថាកុំព្យូទ័រវាមានលក្ខណៈចូលខុសគ្នាអញ្ចឹងយើងធ្វើទៅតាមប្រភេទកុំព្យូទ័ររបស់យើងរៀងៗខ្លួនបាទចំពោះកុំព្យូទ័រខ្ញុំគឺកុំព្យូទ័រ Mac HP អញ្ចឹងវាចូលមកលក្ខណៈបែបហ្នឹងឯងបាទកន្លែង legacy boot order នេះយើងអាច select លើវាហើយចុច enter មកហើយយើងរើសយកពាក្យថា USB hard drive ដែរអូខេបន្ទាប់មកបាទយើងចុចលើ enter ទៀតដើម្បីឲ្យសប់វាហើយបន្ទាប់មកយើងធ្វើការ save វាបាទ save វាបាទ save វាដោយចុច F10 ដដែលបាទបន្ទាប់មកយើងប្រើ OK យកទៅពាក្យវាសួរថា save change អញ្ចឹងយើងចុចយកពាក្យ OK select យកពាក្យថា yes ហើយចុច enter មកដល់ពេលនោះវានឹងដំណើរការកុំព្យូទ័ររបស់យើងហើយបាទដំណើរការកុំព្យូទ័ររបស់យើងអូខេពេលវាដំណើរការមកហើយយើងអាចធ្វើការបាទយើងអាចធ្វើការ restart កុំព្យូទ័រយើងម្ដងទៀតមកបាទស្ដាប់ក៏សូមខន្តីអភ័យទោសចំពោះអ្នកនរគ្នាដែលបានដឹងនៅកលឹះនេះហើយបាទចុច restart មកម្ដងនេះយើងអាចចុចទៅលើ F9 បាទ F9 key direct តែម្ដងដើម្បីចូលទៅកាន់ boot option អូខេបាទចុច F9 មកបាទវាចូលទៅដល់ boot option ដែលយើងបានធ្វើការ set បាញ់មិញរួចហើយអូខេបន្ទាប់មកយើងធ្វើការប្រើ key ដើម្បីចូលទៅកាន់ boot from EFI file ហើយយើងចុច enter មកបាទវាស្គាល់ USB ហើយយើងចុច enter ទៀតមកបន្ទាប់មកយើង scroll វាទៅរក EFI file បាទហើយចុច enter ទៀតមកបន្ទាប់មកយើងចូលទៅកាន់ Clover ហើយចុច enter មកបន្ទាប់មកយើងជ្រើសរើសយក Clover X64 ខាងក្រោមនេះហើយ enter វាមកវានឹងចាប់ផ្ដើម boot បាទនេះបន្ទាប់មកយើង select យកនេះ folder ខាងចុងគេនេះដែលមានសញ្ញាសួរនេះបាទហើយចុចវាទៅវានឹងដំណើរការ boot កុំព្យូទ័ររបស់យើង boot file របស់យើងអូខេពេលវាចេញមកអញ្ចឹងហើយយើងធ្វើការជ្រើសរើសភាសាអញ្ចឹងយើងយកខាងលើគេនេះមកគឺភាសាអង់គ្លេសបាទហើយចុចសញ្ញាព្រួយណាច់នេះចុចវាទៅអូខេបន្ទាប់មកយើងចុចយកពាក្យថា continue បាទពេលវាចេញអញ្ចឹងមកយើងមើលកន្លែងរបាខាងលើនេះគេដាក់ utility អញ្ចឹងយើងចុចលើវាមកហើយចុចយក terminal អូខេចុចយក terminal អញ្ចឹងមកបាទហើយរងចាំបើវាចេញនៅផ្ទាំងបែបនេះអញ្ចឹងយើងចុចយកយើងវាយលេខ6ចូលទៅហើយចុច enter អូខេពេលនោះយើងបាន check run ដើម្បីធ្វើការចែលប្រេះទៅលើទូរស័ព្ទដៃ iPhone របស់យើងអូខេបាទអញ្ចឹងនេះយើងមើលខាងលើនេះ check run version beta គឺ 0.10.1 នឹងឯងអូខេបាទអញ្ចឹងយើងអាចធ្វើការចែលប្រេះទូរស័ព្ទបានហើយបាទអូខេអញ្ចឹងវិធីចែលប្រេះនេះគឺដូចតែការចែលប្រេះលើកមុនដែល Mobile Style បានបង្ហាញទេអញ្ចឹងដល់កន្លែងនេះ Mobile Style មិនបាច់ធ្វើការបង្ហាញអំពីរបៀបចែលប្រេះទេបាទយើងអាចធ្វើការចែលប្រេះដោយខ្លួនឯងបានអូខេអរគុណសម្រាប់ការតាមដានទស្សនាការបង្ហាញរបស់ Mobile Style គឺមានតែប៉ុណ្្នឹងទេបាទខុសឆ្គងណាក៏សូមអធិស្ឋានពីនេះ Mobile Style ក៏សូមជម្រាបលាជួបគ្នានៅវីដេអូលើកក្រោយទៀត